บอยนะครับแม่ก็มาทุกไปเดี๋ยวซาตะกอนนี่เดี๋ยวซาตะกอนต้องเป็นดาจูต้องเป็นชงสาก่อนเลยจุดไปนั่งไงนั่งไงนั่งไงแอปเปิลสับไอแมนบ้างยังไงก็ชูสอมาตัดมองมาตัดทำเราเคยสอนเราหมดวัดป้องฝ่ายยันต้องอ่านนี่อะเบอร์เชียร์หรอที่เคยเบอร์เชียร์หรอในคณะได้บ้างแล้วก็ปงแจมซ้อมเล่นชิ้นหมาแต่ได้หมาตัดหมมแล้วไงเมียนเมย์น้ำเมย์ตัวจูดีนี่มาหลังเมียนเมย์นะแล้วไงจูดไปมาอยู่ใช่เหรอจูดไปแล้วแดกคอหลายซอยผมนะว่าจะไปเยอะยังมันก็ไม่ไปให้ได้เนี่ยตรงนี้ก็สำหรับเพื่อนแม่น้องต้องก็สำหรับลวงไอ้โมนะถ้าเราไปน้องติดต่อกับบอยพอก็เคยยันแล้วก็เก็บเชียร์แล้วที่ยันได้ตรงนี้ไปแล้วไงเราลองทดสอบนั่งไงเราขึ้นยังไงนะแม่กอดแม่ก้อนนั่นเลยอะไรต่างต่างโบชีนะแค่โบชีหลังนั่งแค่โบชีนั่งไหลหัวก็เคยก่อนนะสลับจัดนั่งไงนะต้องอ่ะคนนี้อ่ะจะเริ่มอะไรจะพังบังนั่งไงโอเคเราเคยบอยเนี่ยนะเว้ยบอยนะเว้ยสกอตบอยสาพามรัฐะนั่งทำขนาดกระจอดบายนะนั่งไงเนี่ยต่อคืนเนี่ยใส่ทมดาวทมจมหลบซะนะแบบจะใครนะจำกับโบชี้หรือจำจะเต้ไหนนั่นแหละจ้ะชายจมหลบซะแล้วกับโบชี้หลังนั่งไงเออไอนี่ให้ชีวิตไอ้ยะนั่งไงแต่ต้องเอาคะแนนมาแค่ไปอยู่ไปโจมมาวันนี้อ่ะอ
mày. Ừ chứ anh lăn cả đá lại. Châu vô trong lực sẵn này mà thay đấy. Hả? Nên mà cái cả sao bị cháy á, mà bị nó cái này không ao dông màu á. Chui rùm lệch tóc cái này á. Nó có thể lôi cái này chậu bón nó, chui chậu bón nó. Thế mình đặt thầm. Nói này tập ở khả này ạ. Mà nếp bảo của anh căn lai gì nhỉ? Căn lai này là không khơi nhỉ? Ui chắc đi khai ấy. Nâng ngay này tập ở khả này nè. Ở lời vui bòi bán sẽ làm mai đây. Điều mai các mạng con nó khăn lòng nè. Xưa mà đại tình mở đóng xưa thăm mắt chơi nhưng mà hẹn xưa quê. Ê anh đặt quạt á. Ôi phi bông nó. Mà con nó không tọc tọc nó ngay này tọc ở khỉ à. Mà thọt đăng nữa nhưng mà đăng thay mà thọt đăng ở xe tọc ở khỉ con khơi nhớ. Rồi khơi nhớ niêng rồi khơi nhớ chai. Cảm ơn tất cả bọn tân ta ghê. Ai thì nó cho tọc ở khỉ cho xe tọc ở khỉ đăng. Thôi nạc mùi. Nâu nó mơ cái lốt tầng ấy môn nó. Nạc sẽ lạp bạch tự bán sau tay em đai. Cô đề rô ca tự con nạ bóng nâng ngay. Xua một đai. Xua. Nâng ngay cả thăm bó ấy. Nâng ngay cả thăm bó cơ chân ám cha. Mình cha em bói xa lạ ó. Hồi sọp nâng đô. Mình cha em nâng chăng. Hai tầng cả ai tầng ấy đưa kia tầng hoa. Nâng một đông nạ nạ cái bông cổ vấy kia xua chờ nạ bóng. Ở ba reply cũng khăng nạ. Thà sao vậy là sao cái chọp với cái hiểm trăm bao chia là cái bao chia nên một vật con của bầy nhân mỏng á. Xong mà sao sao tịch bong. Ôi mệt cao nhưng mà hẹn cho tao kia ra để sao ta. Cái chọp áo cho tao sắp nó cái chọp với cái chọp. Cái hiểm trăm bao chia chắc á. Cái bao chia là nó ngay nè tặng ạc nè. Hay nè một đông nè nâu cái bông của bầy vậy. Khơi nhưng một đông nè bảo khơi nè cái bông của bầy nè tặng ạc nè. Một vật cái bông của bầy. Lai vào một nà lâu cơ. Hai nhóm thơm mệt bởi nhóm lai chẳng. Sao mơ một bòi thì chẳng nhóm bật lai đang hay mơ ra thơm mới ban khơi một quạt đây. Lỡ nư không tặng mẹ nó đấy cái sòng đã lơ câu của ta. Ừ mà thọt châu lai tịch tiết khiêm tự đó lên nó ngay mà thọt mà lỡ mèo. Mà thọt anh mẹ đó nai lỡ mà thọt. Bong mơ sòm tịch bong. Mơ sọp mày cắt ôn, mơ sọp mày cắt tê để sao là sọp cái chọp bay, cái chọp cái hiệp chọp bầu chia là nó hay. Mà lại có dùng một lần câu thật bất năng ngay, mà lại dùng cho ngó với nhau một lần câu nè. Nè lại cái xua ớt hẹn sọp. Mày nữa để sao comment chán bay nè tặng ớt nì, xong mơ sọp tích xong mơ ớt ca đấy nè tặng ớt nì á. Ôi phì bà đỡ năng ngay, ôi phì này. Chăm chọp lại cho mơ tư. Nên sọc khẩu chăm mà, chăm chọp lại dùm cho mơ nhau một đăng tiết á. Thôi mạng có tên này mạng có tên rồi. Tên mình phải lý nâng ấy. Bề bầu chìa có phải lại nâng ấy. Thôi mà chứ đâu khơi bên đại hệt màu hả. Bọn kê cá đây bù bỏ nghe môn xa lạp bây giờ khơi nha lợi phao hay. Thôi mà chứ đâu khơi phao nâng á. Phao nó mục quân bằng bầy nâng á. Tha phẻ chi nâng mà nâng ấy. Tập vào đây cái chân ảnh thẳng chào. Nên là thật còn nó rùa nóng ngay. Xong mơ một nẻ lai. Bà chấm chóng mơ một nẻ lai đang mơ một nẻ lạc khỏa. Nghĩa một nẻ lai ạ. Khơi nhà nào ôn khơi nhà mục vật. Bụng có xoay hai chân nóng ngay xoay dây. Cót men câu này mày cót men con pi nẻ. Mai cót men câu thôi. Nâng ngay mai có cái sủ mai có nó khai nào bình bó nữ.
ขัดในตะบงขมุมเนี่ยอ๋อคนี้อ่ะทอดหมากกอดได้เมื่อที่เมื่อเนี่ยหมากกอดดาวมาเนี่ยนี่นี่นี่หมากกอดเนี่ยขยันกระปงหูกระบอกเนี่ยขยันในตะอ๋อคนี้เนี่ยแปะบรรตาเนี่ยนี่นี่หมากกอดแล้วขยันแปะบรรตาแล้วไงในตะอ๋อคนี้เนี่ยหมากกอดดาวมาเนี่ยนี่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 ในตะอ๋อคนี้แปะบรรตาแล้วไงบ่อยสลับแมนไฮน้องไอสลับไปมาจองเบอร์สะสอบอันนี้นี่นะเขาจองเบอร์สะสอบยังไม่เมื่อนี่ในครั้งตัวสับมันแพ้ยังมาโชคจำติดสูงมิสันนี่อ่ะเคยสะสอบกอดาร์ดนี่ในตอนนี้นี่อย่างเงี้ยเป็นเจิงก็จองซ้ายเจิงก็จองซ้ายเดี๋ยวซากิเอาก่อนมาเอาอ่ะสลันหยาดลายสลันหยาดคำมันดิคเนียจองเบอร์มุกน่ะสลับบองเกนิบัตไอเอาหน่อยเกชอบตกเกชอบเห็บจองเบอร์จีกดคลายมาคอมพลีททา9ខែ10ថ្ងៃเวทเนียนนะมุกดิกเตยเตยเตยบ่มจังมึกเตยไลบล็อกจาลบองตึชดสอบบ้านอะตึจรกาเด้ซาซับกิขจอบอีนังกิขจอบรีบจอมตกอีนังให้ทุกคนฮะอ้อยพี่นังไอ้อ้อยพี่บังสะตึบังสะตึบ้านช่างไงมามือแล้วไงนัดนั่งนัดสกอร์คนี้ตักกินอะไรไงของเขาเนี่ยเออเราเนี่ยนะขึ้นมาเนี่ยฮะตามต้นดังมาไปเลยเนื้อหมากกวาดแต่ละตัวคนนี นี่นะต่อใครอย่างเงี้ยมาจะมาเหมือนแบบเจ้ากำนันปู่บ่อยแมงกอนบางก็ทำยันได้เนี่ยไลน์นั่งเตยแมงมีเจ้าจ่อยมาด่าด่าจางเจงไงคลองไลน์มวยสันนะสักเชล่ะบางอัดคลาจะยังมาคลาเจใหญ่เตยยังสกอร์หรอมาแพะบางบ่อยนั่งก็ดูมาลินก็เดี๋ยวมาแพะยังได้จังนะเดี๋ยวไปให้เตยยังยี่ตัวช่วยขึ้นจังไรนั่งจังไรเนี่ยต้องเอาขึ้นเขยเงี้ยบันเมาหนึ่งอ้อจังไรดังปัดจมงอเลยเดี๋ยวสายยมือขำมันนักเขยเนี่ยต้องเอาขึ้นเนี่ยจังยมตายยมือเตี้ยเนี่ยเตี้ยตื่นดอแล้วนะบอลก็นำเนี่ยไอ้อันหลุดนะนั่งไอ้แม่ตันหลุดเลยถอดมาเลยจริงมาว่าจะจริงมาต้องมาที่เมาจริงมั้ยนี่สอบก่อนนั่นตักนี่ปังไงบรรดกขันบอยนั่งไงปังไงบรรดกขันก่อนต่อจะรวมสักสไลด์พน้อยจะรวมกัดจัดระบองเอ้ยมากบ่เว้นจังอันนั้นยังเคยอ่ะจัดแล้วนะไงเมนต่างธรรมะเจ
ngay cả tại dùng cả tại viên nước dương ngay viên lốt đó bậc nhưng mà ban tư đăng nhưng sao phiêu xu là côn cái đăng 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 nhưng mà tư là phiền được nhưng mà thu luôn ô nhìn là còn với thua can rồi đăng Ôi, ông nhóm ngạ, chiếc mà tôi nhóm chiếc ra lượt kìa Cái khó là căn lái bà trăm khẩu mắt này Ăn cho cái bôngôi sao mà đã khơi mặt nạ ông coi vậy mà đã khơi mặt qua đây nãy cái băng của bà vô nãy cái băng của bà thấy nó ngay cắt đã sao sụt mở quần mặt nè ôi nạc căn lia hai hạt cam này được ăn ngay lang tung coi lỡ, ta bắt lang tung coi lỡ ta. Thằng mai còn ngày cắt chặt tới mình tập bắn năng tê. Mà tung coi lỡ. Mà bông, mày thật cắt chất thế thằng thằng thế ấy đây, ấy đây ấy đây, cái tao mình khí ấy hơn tao chẳng đau, tao còn đau tạm chứ mà bông, cái này mà thằng quên lên nó mùi mạng bòi đấy nữa mà cắt chặt tờ bằng ơi thật thơm mát rột mang mà nhưng mà đắng ấy nhưng mà đắng ấy lực nóng phân à lực nóng phân ơi phi con là gọi nói ơi phi là ốc này ở đây ơi mơ một khơn cột ở đây ơi mơ khơn cột đi cắt chặt tờ bằng ôn bảo con mẹn bằng nói ôn thỏ con dùng nóng à bỏi nó ngay ba này nè tụi ốc này á mà đám đá xí nâng dậy ở cua xong tịch một tư ở đây ấy, con này ta con đỏ mất hẹn nhóm mày con gì tham mệt nhóm mới sắp
มาคันชุดนั้นนี่ปีจนปาแค่ต่างคันนี่บ้องการจะใส่สูตรติดเหมือนยมการสูตรมาบ้องเอ้ยนะตบจัดบ้านลงไปลงบนสอดสอดจังนี่บ้องบ่อยนั่งไอ้นาเกนังบ้องทำบ่อยรถตั้งไอ้เมื่อหลังกับบ้านสลับแผ่นแต้มไม่วนมุกจอยมานายไงวนมุกผมจอมือคอมมอนมากโดยอัดคู่กุมเจกันจังในต่างอ๊อกนี่ก็ส่งเมตตากุมเจขนมไลน์ยงมะก็คอมเมนต์ช่วงการน่ะคลาก็คอมเมนต์เล่งยอล้านในต่างอ๊อกนี้บังบอยนั่งไงชานนตำร้อมทำปนน้องไลน์พอดน้อยนะนั่งไงยอล้านนั่งตาหลวงก็สำหรับจัดจังดังก้อนมีบัตรอีกคลาในต่างอ๊อกนี่กุมเจจะเจ้าก้อนจังชมเมอร์ไฮเวอร์มกแม่นั่งไงชมเมอร์ชมเมอร์บองสมมติมาปนบ่อยที่มาปนบ่อยที่ครั้งนี้การบัดมาก็แก้ได้เข้าง่ายแต่ว่าครั้งนี้ก็กระปงกัดจัดสมเติบ้านสักนั่งไงเจ้าได้ท่าดอกไงมนต์ดอกบองหงไงมนต์น้องแมนกวาดพนังแมนเต้นในแต่ว่าครั้งนี้เข้าเหนือบองเข้าง่ายเข้าง่ายเข้าง่ายตะมือติดตะบองยำตะมือหมายง่ายจับยำบัดไล่เจ้ามือยำดองตีเต้ไล่เอาเมื่อเจ้าแมนบองนี่ยิ้มไล่ในตอนออกเนี่ยเมื่อถ้าบอยนี่ก็ไหลยังไงหนูว่าน้องมาตะเลยมันให้แม่กอดให้น้องป้อนกอดไอ้นึกน้องนี่อ่ะแม่ทอดมาหน่อยแม่ทอดตอนมาเอาที่บางก้อนมาเอาเกย์กับห่อเต้เหม็นกับห่อเอ้สอบบอยจะมาห้าผู้เกย์จำจะนำจ้ามก็สละมันจะเพียงให้น้องกับอาเจือเมื่อกอดกัดไอ้บางก็ลดตั้งไอ้มนเนาะอ๋อพี่โจบอลตามนะบอลโจบอลจำอ่ะทอดมากก็ไล่หมดที่ได้นี่เนี่ยมันเคยจะสอบบอลใช่ป่ะฮะในตลาดคนนี้นี่ขยันนี่อ่ะใครเนี่ยนี่อ่ะเคยเนี่ยกันจะบ้านแล้วในตลาดคนนี้ผมน้องทอดมาไปดูซ้ำมือเดียวแล้วนะเจ้าหน้าสะสอบก่อนในคางขอมก็จอบทองหิบจอมโบจีกอดไอขมิ้นเนี่ยนะจังเมื่อน่ะมันจองรัวนะดิซาก็มีสเปดนั่งไงใหญ่เถอะเมื่อตาบองเมื่อจัดอ๋อแล้วโอเคใหญ่ต้องผลิตแค่ได้ต้องเมื่อจัดได้ในต่างอ๊อกนี่อ๋อไอพี่บองยังสมานแต่ก่อนนรัวแล้วก็มาสลับเตอร์แมนเลยหมากกอดเทอร์ทอมได้ไหมเทอร์ทอมได้หมากกอดยมจังเบาครัวในหนูหมากกอดในขนมหงเยี่ยมเนี่ยนมบกวาตาอัตเต้นู่นมันน่ะเผาไปอาซอดาวเตอร์นั่งไงนี่อ่ะถือจีมันชัดสนัดบอกกอดบอมพอดมองนี่อ่ะดาวตาให้สะสมในทางขมนั่งไงในตะวันนี้นึกไรมาโตนั่งไงให้นี่แม่กวาดนี่ในขนมนี่หลังสไลกวาดนั่งไงบ้องนั่งหนาบ้องนึกไรโหซับบ่อยนั่งอาซอนั่งปังไงบันเคยนั่งไงในตะวันนี้เนื้อหนาวิ่งบ้องเนื้อหมกเนื้อตัวหมกหันเจยวัดกระปงกับใบเคยยังไม่ได้หนักแค่เคยมันเกยรกซับเคยเนื้อหนาวิ่งเนื้อหมกวัดกระปงกับใบย้อนหน้าจังอาคเนียหมกวัดกระปงกับใบสอกหัวช้าขายกระปงมุมพอซับเข้าเนี่ยนังสเปนได้รถช่างง่ายช่างง่ายช่างง่ายเราเข้าเนี่ยนั้นแล้วหมกวัดกระปงกับใบแล้วช่วยเงียบจะใส่ด้านนั้นเลยน้องจำเอาเนี่ยต้องเอาเนี่ยนี่มันเนี่ยไอซอนน้องบังตีโน่แม่นั่งไอ้บังตีโน่ดาตึ๊ดตึ๊ดยักษ์แก่ไอ้ดาตึ๊ดต้องเอาเนี่ยที่ชอบไอ้ดาตึ๊ดไอปลีเธอกระซ้อบิจัยบ้องเตยจัดยมบ่ป่าเตยจัดตาดังมาผลิแก้ร้ายเตยแก้โบชีนั่นนังแม่ดึกก็ย้อนสอบตุ๊กแก้โบชีนั่นนังหมอนแก้หัวเขินตั้งผิดเผาก็สอบนั่งแต่โจมาวะเนี่ยมาบ่อยอ่ะนักน้องเนี่ยท่านนี่ป้อนบ่อยนี่ขนมตกเนี่ยป้อนบ่อยสลดจัดนะนั่งไงในตอนออกนี่คอมสมานแต่เนื้อรู้คอมอทำไมอันใดบ้านชายสหายนั่งไงน่ะสักหอยชมาซอนั่งไอ้บ้องน่ะสักหอยชมาแต่ปนเนี่ยสลับนั่งเหม็นสักหอยชมาขอนักกอดนึกคางไผ่ช่อก็มาทัวร์การเลยต้องถวังสอบบันไดตัวชงายเหม็นบ้องนั่งไอ้ซ้อมแต่ตัวชงาย
บองดาวตึงตึงอุตตะกาเดียวเลยนักหนาบองนักวัดปงกับไว้ในตอนนี้ครับเราไปทักกอดบ้านเราตักยมัดดังไงยมัดดังหึงกอดเราเหมือนเราแต่เราคือเคยสะสมกอดจะมาให้กอดสลับบังกอดสลับนั่งไงพอเราสอบเคยเนี่ยนะได้เนื้อหมกบัดป้องกับใบใหญ่มากโดยอัดดังไอ้จังพอเราเคยเนี่ยนะบ้องเนื้อหมกบัดป้องกับใบจีเราเมาแรไทยบังก็สำหรับคนยังมาดังไงยังมาดังไงยังมาดังไงตัวยังดังกับยังมาเห็นใหญ่นะหึงผู้คนซากอดสาวก็ซอยหนึ่งบังเอ้ยซอยยี่บังเอ้ยแต่นาทากอดเนื้อรัวจำราวนะนั่งไงอันดับบ้านช่างแม่บังช่างไงบ่าวกอดเราจะตื่นบุกอะไรสงบสงัดยังมาดังไงนั่งต่อหึงนั่งการดังเลยยังมาดังทำให้สัมผัสทำปนาจังยังอะไรใหญ่บ้านไงทากอดหรือมึงก็ได้จะทันเราหน่อยมาเตอร์เราจะเป็นสังทองแมนอ้นนั่งไอ้บองอ่ะนัดครั้งหน้าบ่อยกูถอยจังเต้นั่งไอ้สมมติมกเนี่ยไม่มาเจ้ามาตู้ติดเอามาบองเพราะอัดจลอัดจลมาดามตาสมมติรุมติดโอ้ยรูปจำจำยังบัดไล่เจ้ามือซัดไปจากอ้อคนนี้ชื่ออ้อทักแกตอนสลับโอ้ยกลมชุกเครื่องน้องคอมมอนนั่งไงนะต้องเอาเครื่องกลมชุกเครื่องหึงงอเหมือนงอเหมือนสลับเหมือนสลับปะเราเกิดบ้านสลับมาอันไหนดังเทอร์มาเต้เจ้าเกิดดาวเตอร์เหมือนบ้านเกิดดาวเตอร์บ้านตายยุคชาวดาวเตอร์ตีดังไงนะต้องเอาเครื่องจำยงบัดไล่เตอร์เมอร์เตอร์เครื่องหกสอสอให้เราตักสมาร์ทไลน์มาชิมโต้สมาร์นั่งไงปูอดังปูดังบองมันดังมูลหาไอ้ผองบองยังมันดังมูลหาเตยยังมันเห็นใหญ่ๆให้เนี่ยมันแพ้จะสนัดกันแบบพอดไปอาซาวนั่งไงล้างเตยนั่งไงเนี่ยมันโกยเชื่อท่าจีกอดนั่งไงยังกระจังได้แหน่ลายยังดาวจอแม่นอ่ะเต้ดาวดายนี่มาดามตาฮ้องละใบเหรอฮ้องฮ้องละใบล่ะเนี่ยนักเอาใครจังเคยหมักบอยมันเนี่ยเนี่ยหมักบอยเนี่ยไปอายเลยหงยิ้มนั่งเนี่ยหมักกอดอ่ะเคยย้อนนักเอาคนนี้อ่ะแกโบจีงกาลที่แกโบจีไอ้เนี่ยหมักบอยอ่ะบองสะทอดสะซอบไอ้กอดเตี้ยพอยอมเห็นทอดจะทอดเลยเบอร์บานตามตู้ซับเบอร์บานตามตู้ซับนักเอาคนนี้มาอยู่ตู้ซับกินมาบุญไข่จังยมายเมื่อทั้งตัวแซ่บโอ้ยมาได้ยังแต่ก็เนี่ยเคยสอบน้องบ้านเต้เดี๋ยวสาวแต่สอบแกห่มห้อยนะแต่ก็เนี่ยเมื่อไม่เกาะการได้เนี่ยแล้วเมื่อทั้งตัวแซ่บบอกมันพยอมมันเนี่ยเคยย้อนนี่ที่สอบอะเคยสอบไปแล้วแต่ก็เนี่ยกวนนัดนั่นนะเคยย้อนเคยเหนื่อยหาวหลังนี่นะนี่คือเงี้ยสอบน้องหาวหลังเราสบลหมองอ่ะนี่เต้นเสียเหมือนได้เหรอก็จะนำทางจ้ามอยให้ดังแซกกับวัดนางอาอยู่กับเปียมากหรือเคยจะบัดที่ไหนโจรมศักดิ์ได้ข้างบองนั่งไอ้โจรมศักดิ์ได้เนี่ยไปหกข้างมินทับบันหกนี่อ่ะทำเนี่ยเต้มาไปทำทิ้งไหมให้ได้บันก้อนเหมือนสลับยังมันดังไอนี่สะสมก้อนแล้วก็นี่สะสมบ่อยยังไงเคยเงี้ยเคยสะสมบ่อยอ่ะในตอนนี้นี่อ่ะขยันยัยตึกก็จะนำทองจ้ามก็ถ้าทองจ้ามก็สละแม่ก็จะนำทองจ้ามสละเป็นสายกวาดให้นางสายกวาดให้นางอายก็นี่อ่ะยัยก็จะนำทองนั่งเราตั้งมึงก็ไปอาขมาไปอาคมาอยู่นั่งไงจังนี่อ่ะขันต่อไปหาตัวยังเมื่อหมดจังสกอตบอยยังยัยตาหึงไอ้มันรัวรุ้ยเบอร์มาตัดเลยนั่งยัยตาไงนั่งขมปลาไงหมองปลาไงก็ทำหมองไงนั่งนี่อ่ะเขายังขี้จะสบอยแล้วต้องเอาคนนี้หลังห้ามสบอยหมองห้ามหลังนี่หมองอ่ะ
ันหน่อยนึงยำปะกันนิดนึงเวกซอลเวกซอลซอลเลยต้องอักนี่อ่ะจะกลับจะออกมาชอบชอบนี่นี่นี่เนี่ยคือจะบ้านเราบ้างก็ต้องไปค่ายกระดาแมนบ้างเมนค่ายกระดาเลอ้นสอกโขชมาค่ายสอกสอกโขชมาค่ายตะบงขมมเนี่ยขยันค่ายจะบ้านนั้นเลยต้องอักนี่นี่นี่เนี่ยมันแมนผู้บอยสลับเตสะสะจ้าจ่อยมีดามดาวัยยองล่องผมเชื่อนะต้องอักนี่ก็เจ้าดังบุรหัลเลยก็สำนักลุ่นได้มันโนมันเนี่ยมันเนี้ยสตัมเมสสัมเปียดยอดร้อนในต่างอักนี่ขนาดเนี่ยคล้ายไม่สมปิดตึกเนี่ยคล้ายไม่สมปิดฉอนจังตึ้งอามงก็สมรัชจะได้ตึ้งจังอ่ะมิสดาอัดคอยหมกพองเราจำยกแต่แผมใครยัยยังไงอะไรเมื่อสอบเตี้ยแล้วยังไม่เมื่อท้องตูสอบเตี้ยยกเชือดาเตอร์หรือสอบสอบผมทองไงโอ้ยมาดามดาก็เจ้าเจฉอนสหาก็มาดามดาชุ่มกับมันง่ายๆก็เจ้าเจอ่ะจ้าขอไลน์มาคุยปั๊บเตี้ยแต่ไม่มาเมื่อซ้ำก็จังเมื่อหกหกบ่อยก็จังเมื่อหกสะสอบแบบนี้อ่ะนี่นะต่างอ่ะในจังมาซาซาบาแซ่บ้านมาหอยไข่แล้วเนาะต้องใหญ่เลยไงชมเฮงจังโอ้จังอ่ะจริงเลยนี่อะไรเนี่ยนี่นะต่างอ่ะในเคยเนี่ยเคยซาซาบก่อนนี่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 ซาซาบบ่อยอ่ะมันก็ไอ้บองนั่งไอ้แมนอ๋อเราลุยอ๋อแมนปอร์เมนปอกพ่อพ่อแล้วนะอ๋อหนุนนี่มันแมนปอร์เมนปอกพ่อผมพ่อเล่ปอร์เมนปัดบองนึกอะไรมองให้บองกดยมนึกอะไรปัดจังอยู่จังอ่ะข้างหกปัดมองแมนปอร์เมนปอกพ่อผมพ่อแล้วในตักอักเนี่ยโอ้ยยมลายหลังนี้ฮะเนี่ยหลังไปหนึ่งข้างติดตับท่านนะมันจำเชื่อแกเขาติดตับท่านหัวไอ้ยี่โอ้ไม่รอดเข้าจังปัดเลยโอ้เข้าเนี่ยนี่ใครทราบบอยอ่ะแต่ก็แค่จะสับบ่อยนี่คลิกยังบัดไลน์นะแต่ก็แค่นี้จำไปโบเชียจำไปโบเชียอย่างนี้ไม่เมื่อที